읽어주고 싶은 시야. 어떤 시인데? 너가 꼭 경청해서 들어줬으면 좋겠어. 들어줄게. 꽃. 너에게 어울리는 시 제목을 들려줄게. 껍데기는 가라, 신동요. 우리 다시 읽어볼게. 꽃을 위한 서시, 김춘수. 나는 시방 위험한 짐승이다. 시방 김승이요? 짐승이야. 존재의 흔들리는 가지 끝에서 너는 이름도 없이 피었다 진다. 나는 한방내 운다. 저 슬픔은 저 소금 한 장이야. 폭포 김수 김수 폭포.